Idaya tidana dogo moho jati vimana jati vima Tiyaro alongo hoja dogo vilti Vaya shingura nyaji i imata i jam jile dogo di mahakaruna dogo Tidaya daya alam zon dogo tiro mo nyino mo dati Tapi nyudanya diwo dogo nyago Soma karuna gong binya gong laban somro nebji somro mure. Beya shingoro nyeji de adun loga mama mete mame tai de ananda nga enji so shiro go shibo puzo yemje. Dama dabe sa te mwanya ya au. Alome lai soba bauta kouno. Mangam yo. Puja vati asim bhaya Dhamma gauna Mangamya Puja vati asim bhaya Dhamma gauna Mangamya Puja vati asim bhaya Nipa kona Manganyo Kuzo vati asimaya Saya kona Manganyo Kuzo vati asimaya Tadu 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 โลกามะมะเมเตมะเมไตเตเจสุตันตังโกณณะนะเจตะนันตังนะอิจิสุชินโนโกชิโกโพโลกิเตนะเวริญญะสวาตะตะวาริเจวายะสีโวเวริญญะสวาตะตะวาริฉันตาจะสีโวเตยะโหเตยะนะเมยังวาสีโวเมตตาโกสาวายเตยิยุสุปุโสยิเนเมตตาตะโพโลจายะอา Alome lai sowa satya wala ananai Lodau kate tadawari Kumatanda buban suere Kursi yele kemasi Pi adyantam yang kate ido Shaukwa teilo nyimaze Saima tandam bukan suere Saisi yele kemaze Siye kongkhan nebana Samyang naivaze Edaga Buddha hoja medata Kuala adamawe Satya wala ananadai Laudau kadai nabiyamawe Kumadadam bukan suele Kusiyele kemazi Di adandam yang khatidu Syaukhatidu nyimazi Saimadandam bukan suele Saisiyele kemazi Siye kongkhan leibana Samyang naivazi Edaga Buddha hoja medata Kuala adamawi Tapi diyo wiwo zandu Togo rogo wina zandu
เมตตาสรอะเลยะบะลาตะนังบะลาไตกาโลเมยะเบเมอะตวาตะเปียนโลมะชิวะตะวุเตวะกุโกตวยโลเมงลาวาโลอะทอดเสยยุ่งยะยินเนมาเจตะดาลามะเจตะดาลาอะกุมะตวยะเลยะอะอีโนอะอีนี่กะซุซุกะโหมะอีกะอุเตโกกานะลาจูเรกะตะราไตมาจอกเดปุ้ยตะบี้รอมะมี่เดะเตะโกเมยะ เนี่ยช่วยอ่ะเป็นไปอะพุเปียมาช่วยเลยต้องช่วยได้บ่อยจินได้อ่ะล่ะไม่จินได้อ่ะเอ้อเป็นได้ดิชาล่ะเมตตาล่ะเมตตาเป็นไปนะได้ยังรู้เมตตาสรว่าสรว่าเปียวมีดิตะตะลงมาบาอะเลยะอนันต์ไม่ใช่เป็นไปบารู้สิเลยเมตตาบ่คองมาจักบาเลยเดี๋ยวบ่มาคองยาบ่มาคองมาจักบาเล เมตตาเตียะรุอามะเลมาเลเมตตาละปริตัยเยยงยงชื่อเดกายะกะเมตตาวสีกะเมตตามโนกะเมตตาย่อกายะกะเมตตาวสีกะเมตตามโนกะเมตตากายะกะเมตตาสรัสตุอะจูโกโกโลละโลตุโลอัตตาโกโกกะชิโกญีซองยะตีดากายะกะเมตตาลันตวายะเนปริตัย สวัสดีนะพี่มาลูกเดียวมาไล่มาเนี่ยเลยเนี่ยเอาไปพี่ไต่ตาลูกเว้ยพี่เป็ดโลเว้ยพี่อกุญีโลล้ําบ่ล่ะเอ้าดาวก็ติเจียงซองในสิทธิ์เนี่ยลงนี่เนี่ยจ่อตั้วยอมมาล่ะซิ้นโลวินโลอกุญียอมมาล่ะเอ้าดาตายะกันเมตตาโยบาเมตตาโลกะนี้มาใต้โลอัดเด้อเนาะพระฤาษีบ่รู้อะบ่ล่ะ วสิกังเมตตาก็รู้ได้รู้ได้ปุถุชนโลโลปุถุชนยอมๆเนาะชี้ยาบาเลยยะมาบาเลยจันนาบาสิลงสงญาสวาตัตตวะชันนะโกสิเกบาสิโลโกละบ่รู้ล่ะเอ้าวสิกังเมตตาเนี่ยวสิกังเมตตาก็ไปได้ใต้พี่တော့บ่ที่อยากรู้เลยปุถุโลยะได้ที่อยากรู้อันนี้แหละหุล่ะ ဥမာဆိုရပါလို့ကိုယ်ရင်ရှင်းပြလဲသွားတဲ့အလေးတယောက်တွေ့ဟာတဏှာပါလေဒါကဘောစီကံတဏှာပါလေဆိုပြီးတော့ကိုယ်ကအိမ်ပေါ်ကလေးလာကြီးလူချိတ်ခိုင်နေလို့အဲ့ဒီကလေးပါကိုကြီးရတယ်ဘုရားဟုတ်ကြီးသေးရင်ကြီးပြီးတော့ကိုကြီးရမယ်ဘယ်လိုမဟုတ်လားဒီကနေ့ကဥစ္စလုံးမြန်မာနိုင်ငံကြီးမှာကာယကံမေတ္တာတွေခေါင်းပါလာတယ်ဥမာဆိုရပါလို့အိမ်ကလေးပြီးတော့လေရေဆွေးပြီးတော့ဝိုင်းပတ်ပေ
ဒါပေမဲ့သူ့အရင်ဘုရားပြောလိုက်တယ်ကျေးဇူးတင်ပါတယ်ဓမ္မကြီး
เออแล้วมาอีกใจเย็นๆมาอยู่ก็ပြောတယ်ရှင်ဘုရားတပည့်တော်ကကျေးဇူးတင်ရပါဘာဟုတ်ဘူးလို့ရောင်းတဲ့သူတွေရှိမှဘာလို့လို့ရတာပဿံဘယ်လိုရှိရောင်းတဲ့သူမရှိရင်ပြိဿရေဝေလို့ရပါမလားတဲ့ဦးမေတ္တာတဲ့ဦးမစေတနာဆိုတာအဲ့ဒါပြောတာဟုတ်လားအခုပြိဿရေတရားပွဲမှာတဲ့ပြိဿညာနေတဲ့ကြည့်ရင်ဟောတဲ့ဘုန်းကြီးကျေးဇူးတင်ရတာမတရားဘူးလား ဟောရဲ့ဘုန်းကြီးတွေရဲ့ကြည့်ရင်တရားနာတဲ့ပြိဿကိုကျေးဇူးမတရားဘူးလားတရားပွဲဖြစ်မိတဲ့တရားကြီးတွေပေါ့တရားပွဲဥဆောင်လို့ဖြစ်အောင်ကျင်းပတဲ့အပွဲစီးရောဓမ္မဂရိကဓမ္မနဲ့ရှိနေလို့တရားပွဲဖြစ်ရလားဓမ္မဂရိကတော့မရှိဘူးတရားနာပြိဿရက်ွက်လုံးပြည့်ပြီးရောလို့ရောတရားပွဲဖြစ်ပါမလားတရားလို့တဲ့ဦးနဲ့တဦးကအပြန်အလှန်ဥပ္ပနေတဲ့ရဲ့ကျေးဇူးတွေရှိတာမရှိဘူးလားဟောပေါ့လား လောကကြီးမှာကိုတရားနဲ့ကောင်းနေလို့ဘယ်လောက်ပဲ။နော်။ဘယ်လောက်ဖြစ်အောင်ညီညာအောင်ကိုယ်လေးကောင်းကိုယ်လေးကောင်းကိုယ်လေးကောင်းအကုန်လုံးကောင်းဖို့ပြည့်စုံရည်ကြီးတာမကြီးဘူးလား။အလုံးကိုယ်လေးကိုမကြီးပဲနဲ့ဦးသိအောက်ကအောက်ကလိုပြောလို့ဦးရီရချက်မကြီးနဲ့ပလင်ကိုပြောမှာ။နော်။ထိုင်လာတာပလင်ွေးလား။ဦးသိကပိန်လို့ဝါတဲ့ဘုန်းကြီးတို့ဒီပလင်မဆန့်ဘူး။ ဟုတ်တော့ဟိုကနေ့မရဘူးဒီကနေ့မရဘူးသားလိုက်တော့ပလင်ခြေောက်ကလည်းချောင်းရှိပလင်ချောင်းလည်းအဲ့ဒီလေးချောင်းလုံးဘယ်လောက်ချစ်လို့ညီညာဒီမှာဒီပလင်ပေါ်မှာဒီကိုယ်တော်ထိုင်နေလို့ရမှာရေးရှိခိုင်ပါတချောင်းသားလည်းရွှေခွတ်ထားပါတယ်တချောင်းသားချသားလို့ဝုန်းကိုကျွတ်သွားကြည့်ပါလားဒီကိုယ်တော်ဘာဖြစ်ပါ့မလဲသံဃာတယ်မကဘူးခေါင်းကြီးပါကြောက်ပါ ဟုတ်ပါလားဒါကြောင့်လို့သာသနာမှာရောလောကီမှာရောလောကုတ္တရာမှာရောသာသနာမှာဆိုရင်တော့ဆရာတကာညီညွတ်ရမယ်လောကီမှာဆိုရင်ရက်ွက်သူရက်ွက်သားချင်းချင်းမိသားစုချင်းချင်းနော်နိုင်ငံနဲ့ပြောရင်နိုင်ငံသူနိုင်ငံသားချင်းချင်းကာယကမေတ္တာလို့ခေါ်တဲ့ကုညီရန်ကျွေးမှုတွေဝိသေယေတို့အလားဘလို့အခုလားဘောပါလေဒါလေးကိုဒီညသမားလက်ဆောင်ပြီးပါဖြစ်ပါတယ်နော် ဒီကနေ့လောကကြီးမှာပြိဿရေကြီးလာရင်ကြီးလာရင်ဘယ်နေရာပဲရောက်ရောက်သလိုနေရာမျိုးမှာပဲဘလို့ပုဂ္ဂိုလ်မျိုးတွေပဲလက်စုတဲ့ရာများလားမတဲ့ရာများလားတရားနဲ့တရားမတဲ့ရာများလဲတိတ်နဲ့တိတ်မတဲ့ရာများလဲတလန်းနဲ့တလန်းမပေါ်ရာများလဲတပွက်နဲ့တပွက်မတဲ့ရာများလဲလူချင်းချင်းလဲမတဲ့ဘူးလေဈေးတယ်ချင်းချင်းလဲ แกนี่ธรรมะชินๆเลยธรรมะชินๆเลยพ่อยิ่งอชินๆยอมมันไม่ได้หรอกเนี่ยหลบบ่พ่อยิ่งชินๆแล้วไม่ได้หรอกนี่บาได้อู้อุ้มมาเนี่ยแล้วเจรุนี่ตะลาดิของก็อุ้มเดียวล่ะตาบะนี่จ้ะเนาะเจรุนล่ะเลยลุกขึ้นไล่แต่สระดิเรียนอยู่ตะเดียวก็โกยหรอล่ะนั้นเนี่ยเมราสะโอ้ไปอีกละตะลาจีก็เบิกเบชันตาอุ้มบาได้หรอล่ะ အခုဒီမှာဘိုးဘိုးရက်ွက်နဲ့ပြီးတော့သာလမ်းဒီလမ်းကကမိသားစုအကြောင်းတွေပါကျွန်တော်ကြီးကပြောလိုက်သေးတယ်ခေါင်းကြီးပြောတော့အကြောင်းပေါ့လူပြောရင်အတင်းတယ်ခေါင်းကြီးပြောရင်ပါလေအကြောင်းလူပြောတော့အတင်းအဲကြောင့်မလို့ပင်လေခေါင်းကြီးအချင်းချင်းလဲမတည်ဘူးလေလူချင်းချင်းလဲမတည်တာများလေတဲ့သူတို့ငယ်ချင်းတပါးဆိုရွာလေးတွေကမှကြောင်းနိုင်တယ် အင်းကြီးဘာလို့ရှိအင်းကြီးတက်ရအဲ့ဒါလက်စင်မှာထက်ထွက်ထားတာအကောင်ကြီးဘာသောက်တဲ့လက်စင်ကြီးကထက်ထွက်တော့အိမ်ပေါင်းဘာလို့ရှိတက်ရအဲ့ဒါလက်စင်မှာထက်ထွက်ရင်အကောင်ကြီးတဲ့ငါတိုင်းနဲ့ကျောင်းကအင်းကြီးတွေကရှိတယ်ဒါပေမဲ့၃000ကျွဲနေတယ်ပြည့်စည်ပြည့်စည်ကျွဲတယ်ကဲလို့လားမတဲလို့လားမတဲလို့ အင်းကြီးတွေကတော့၃000ကျွဲတော့တစ်စုပ်ကို8000ကျွဲအပြင်ပို့ရှိတာမရှိဘူးเนาะအဲ့ဒါတကူတော့ငါသိညစ်တယ်ကွာတဲ့မတဲ့ကြဘူးတဲ့အောင်လည်းဘလုံးမှလုပ်ပေးလို့မရဘူးတဲ့ဒါကြောင့်လို့ပြင်းနေရေလောကဒီခေတ်ကိုစိုးတယ်မတဲ့တာများတယ်ကြောက်ပါပြတာများတယ်ဈေးတယ်ချင်းချင်းလဲမတဲ့ဘူးတဲ့စိတ်ကသမာချင်းချင်းလဲမတဲ့ဘူးတဲ့ကံသမာချင်းချင်းလဲမတဲ့ဘူးတဲ့ ဒေဇေစီဝရိသမာချင်းချင်းလဲမတဲ့တာများတယ်တဲ့နောက်တစ်ခါယောဂီအချင်းချင်းကိုတဲ့ရလားယောဂီတွေယောဂီတွေဒီနေ့ပါလား
ရှိတာသွားတဲ့ဆက်ထွားတဲ့တရားစကားဝင်မဲ့ငါရဲ့ခေါ်တဲ့ယန္တနာတန်ဒီအတောဆွဲလို့အင်္ဂါတော့တဲ့ကြောင်းရောက်တဲ့ယောဂီအချင်းချင်းတွေ့ရလာစေနာယိအိတ်ချင်းကိုနာယိအိတ်ချင်းဆိုလို့တိုင်ဒီပဲနေသမလရိကတရားစကားကအချင်းတရားလေးပြတာတော့ကိုယ်နိုင်ငါအိတ်မဲ့ဆိုပြီးတော့အိတ်လိုက်တာဘုရားကယောဂီတွေကသူကယောဂီတွေမဟုတ်ဘူးယောဂတွေဆိုတော့ကျန်ရောက်အိတ်ကြီးနဲ့စိတ်လုံးတွေထဲ ตรงนี้ไอ้นี่ส่วนไหนนี่แต่ชวนๆเนี่ยตัวเข้าล่ะไม่ได้รู้ล่ะเออดิเบิกก็ยอดีอ่ะบาเจ้าตองมากตัวไอ้จ้ะจะจ้างก็ยอดีเลยมาเจอไม่อยากรู้ล่ะตองมากเลยตัวไอ้จ้ะถ้าคิดรู้เหมือนเนี่ยดิโยมมันนี่ตัวเนี่ยถ้าตองแล้วไม่ได้หรอกมันน่ะจะตองลงกับผู้เจ้าตัวเดียวเลยดิตองมากเนี่ยมาท้าบา เอ้อดาวงค์กูโหลนี่ก็ไล่ชิมไปอ่ะแต่ธรรมะนี้ก็ดูเนี่ยนี่นอกจากธรรมะนี้เนี่ยดีธรรมะนี้เนี่ยเน้นสุดไปแล้วเนี่ยอะไรไม่ป้องไม่อยากล่ะแต่ชื่อโยคีนี่ส่วนใหญ่แล้วสังเกตดีอ่ะสุรเนาะตะบี้เราก็ตะบี้เราก็เตียนไอ้บีน่าก็โหวังมาเนี่ยเราอุทุมมาทาเนี่ยถ้าเส้นนี้ก็สะดับไม่ไหวเวลาก็เตียนสะดับเปาะเปรยเสยเวลาก็บาสะดับลาเรก็มันตัดล่ะหุล่ะ โหโลเนี่ยตะเนจินพุทธีโหลเนี่ยมณีไนโมโหเนี่ยสงฆ์มณีจินพุทธีเนี่ยสงฆ์ไอ้จินพุทธีเนี่ยอย่าอ้อมแม้อาจีจีเตยาฤทธิ์ถูกล่ะเอ้อจอมโหลเป็นไงโลกะจีอกองไล่จีเนี่ยถ้าจ้ะတော့เตยราเนี่ยไม่เตยราเบยาญาติบาญิโลไม่เตยราเลยสรว่าเมตตาอานิโลเปาะบาญิโลไม่เตยราโหบอกล่ะสุไลสัมมะดันโตด้วยเลยเย เมตตาเวมะเวนไนดะใหญ่แท้เตเมตตาเวใหญ่แท้เตใหญ่เมตตาเมตตาปวาสัยทาอยู่เพียงเจ้าอย่างแม้เมตตาเวใหญ่แท้เตเมตตาเวมะเวนไนดะใหญ่แท้เตใหญ่เมตตาเมตตา เมตตาบัวสัยทาอยู่เพียงเจ้าอย่างแม้สีวายเวเพียงโลกิเวเพียงโลกุตระเวเพียงเพียงปริตัยทายะตะมีเวเพียงโพธิ์ดันโลกิโยฤชื่อแต่ก็ด้วยแต่อะไรเมตตาทาเด้งาอองเย็นโลกุเลยเวอองเย็นบาสิงาสีวายีกองตะโลตะโลเลยเวสีวายีกองบาสิ นาเซียนเยตโลตุเลยเวอะเซียนจิบาติโซเรบาทายะเมเมตตาทาเตปริตติดิคิตตะเวตัยเยเมตตาทาระมะยาระละปะยายะมะยาระละปะยายมาปะยายมามะยาระโตมะเตโรมะเตโรเจไรวะเลตะละเนคอมเมเซียนจิตตะโบเอไรยอมาปะยายะเลอะเจ้าเลเตอะไอ้ละชะโกโยนะมะลงโกวะสะโกโยกุโกโยเดละหมอละ เอ้อหลูหลูจี้เหยียนเป็ดโตเตะหลูหลูจี้เหยียนเป็ดโตปริตัยสวยเสียตะเวนมาတော့ตะเวนนี่สวยป้าดิยะละติดิเนี่ยโตบ่รู้ล่ะบ่อี้จี้เหยียนเป็ดโตมาสวยโตเป็ดเปล่าจะมาลงมาอีเนี่ยบ่อี้จี้เหยียนเป็ดบาสวยเสียชื่อเอ้อสร้างแล้วไม่อยากรู้เด้งายะเป็ดบาสวยอ่ะเลยแท้ๆล่ะเนาะเอ้อเอ้อเราน่ะบ่อี้เนี่ยมายาเลยสร้างจั่วแล้ว พอดีนะมาชิ้นพี่แล้วยัดออกไก่ไปแทงให้อยู่พี่แล้วสร้างจั่วนอกจากจ้องตาเนี่ยตบพี่ยาละนอกก็ไล่แล้วก็จ้องตาเนี่ยก็ยิงๆอยู่นี่กูประสัตตะชาจ้องฉี่ละเอ๊ะก่อนเนี่ยเมโมยนี่เนี่ยมาโมยนี่ก็โผล่ไม่บาเร่เมโมยนี่เนี่ยมาโมยนี่ก็โผล่ไม่เลยพวกเนี่ยจะเห็นว่าเมนสอก็มาสอแล้วโผล่ไม่เลยมาสอก็โผล่เนาะกูเลยเอาลงเนี่ย เมื่อวันนี้เราบอกว่าโผล่ไม่ได้เพราะเมื่อวันนี้เราไม่จีเลยเลยชีนั้นก็อาจจะมาโผล่ก็ตัวเดียวเอริเดลาก็ประเดี๋ยวเองโอ้ก็ตัวเจ้าหน้าก็เลยเดลาก็ตัวนี้ก็จ้างตัวเราจ้างตัวเลยเนี่ยมาเนี่ยไม่เยอะกูเอริจ้างจริงอะบอกมาไล่ไปแล้วคันซ้ำไล่ก็ชีนั้นก็ตามมาได้กูตัวเดียวโอ้โหยี่เดียร์เลยเอริมาโผล่เจ้าหน้าก็ตัวเดียวมาโผล่ก็ไปมาโผล่ไม่ก็ เออเราดิเวลาเจอได้จองได้อาจารย์ก็โหก็ไม่ได้ท่านเจอแล้วตัวก็แค่ท่านตาได้เป็นอโยคันมาเลยกว่าแหละตัวก็ไปทักตัวแล้วตัวก็ชื่อออกกว่า
ဒါကြောင့်မလို့ပြည့်စုံရဲ့မေတ္တာတဲ့
ကာယရမေတ္တာယေတိပါလေဝစီကမေတ္တာလေလောကလုံးသံနောကာယမေတ္တာကိုအယေမကြီးဘူးလားကိုကြောင့်ထိုးရပါဒုက္ခမရောက်စေတာတခြားလားမနောဓမ္မတ္တလားငါတလုံးလိုက်ရင်ဘယ်သူမြန်ကြည့်လိုက်ပါလဲငါတလုံးပြောလိုက်ရင်သူမြန်ကြည့်လိုက်ပါမလားငါတလုံးတွင်းနေတာဘယ်သူမြန်ကြည့်လိုက်နိုင်ပါလေလို့ပြိတ္တိအစင်းရင်သုံးသက်တတိကပ်ပြီးတော့နေတာတခြားလားဆင်လားသူတော်ကောင်းတို့လားဆင်လား ဘောပါဗျာတရားလို့တရားတော်များရှင်းစေနဲ့ကုန်ခဲ့တဲ့ဒုက္ခလုံးနေခဲ့တယ်ဆိုတာကိုကောင်းမကောင်းကိုအကြောင်းကိုကောင်းနေတာသိပါ၏အဘိသိယမသိမယ်အမေသိယမသိမယ်ဘုရားသနာတွေသိယမသိမယ်ရေတွေရွာတွေကလူကြီးသူမတွေသိယမသိမယ်တကယ်ကျန်ပေါင်းနေသိယမသိတယ်ကိုကိုကိုမကြီးဘူးလားအကြောင်းလို့ဆိုလိုက်ပါကိုကောင်းမကောင်း ကိုအကျောင်းကိုကောင်းနေတာသိပါ၏သူများကိုလိန်လို့ရမယ်ကိုကိုကိုလိန်လို့ရရတာသံမီတို့လိန်ကြီးပါလားငါသာလုံးရတဲ့နဲ့ငါမလုံဘူးလို့လိန်ကြီးသူများကတော့ရုံအောင်ယုံသွားမယ်ကိုကကိုကိုနဲ့လုံးလို့လိန်လို့ရရတာဒါကြောင့်မလို့ကိုကောင်းမကောင်းကိုအကျောင်းကိုကောင်းနေတာသိပါ၏ ကြောင်တော်ရဲ့ရှင်းစေခွန်နဲ့မှာငါပါပဲလုံးခဲ့တဲ့ကောင်းကံတွေများတာဆုံးကံတွေများတာသူများလည်းကြည်ရမှာလားကိုယ်ကိုကြည်ရမှာလားသူများအကြောင်းပြောရမှာလားကိုယ်အကြောင်းကိုပြောရမှာလားဒီကနေ့သူများလို့အပေနေရင်ကိုယ်ကိုကြည်ရတဲ့သူများလည်းကြည်တာဘယ်အများလဲဘုရားမှာဘာလို့ပြန်ပြီကိုယ်ကောင်ဘာလို့လုပ်ပြန်ပြီဘာလို့ပြန်ဘူး ဘုဂဝမကြီးပဲနဲ့မသူကြီးလိုက်ကြည့်တာသူများကြီးလိုက်ကြည့်စကားတွေပေါ့ဝဲပြောတဲ့အတိုင်းကြတော့လည်းပဲပြေနေရင်ကိုယ်အကြောင်းနဲ့သူများကြောင့်ပဲအကြောင်းပြောတာများတယ်ဟောဒီရည်ရဲ့လက်အတင်းတော့တာပဲဟုတ်လားဒါကြောင့်မြတ်စွာဘုရားကပြောတယ်ဘုဂဝကိုမြန်မကြီးကိုယ်အကြောင်းကိုမြန်မကြီးကိုယ်လုံးကိုမလို့ရင်ကိုယ်အကြောင်းကိုမပြောရင်နိဗ္ဗာန်နဲ့ဝေဒီ ပြောပါလေဝေဒီဒါကြောင့်ပြိတ္တရေကာယရေမေတ္တာရေဝစီရေမေတ္တာရေမနောကံမေတ္တာရေမေတ္တာကပဏ္ဏပါအဲ့ဒါစာလေးတွေစီစားတယ်လိုက်စောစမ်းမှတတဝအမြမေတ္တာရှာမတေရာကမြာလာတိမေတ္တာရှာမတေရာကမြာလာတိမေတ္တာရှာမတေရာကမြာလာတိတတဝ တတဝရေတတဝရေတဝနဲ့တဝနဲ့ရောက်တဲ့တရားတွေနဲ့တည်းအပေါ်မှာပြည်နေမေတ္တာတွေများလာတာကရှားလာတာပါဘုသူတိတိငါလေးငါတို့ငါမြင်ငါဆိုင်ဘောပေါလားအတ္တကြီးတဲ့ပုဂ္ဂိုလ်ငါတကောကိုတဲ့ပုဂ္ဂိုလ်တွေဘုသူတိတိငါတွေမှာပြုံးငါဆိုင်ရငါကောင်းရငါရရင်ပြုံးဆိုတဲ့ အဲ့ဒါကြီးတဲ့ပုဂ္ဂိုလ်တွေလောကမှာများလာရင်ဘူလောင်လေဟုတ်လားမြတ်စားတဲ့ပုဂ္ဂိုလ်တွေများရင်လောကကြီးအေးကျန်းတယ်ငြိမ်းကျန်းတယ်ပြောပါများရင်မြတ်စားပြောစကလုံးနှလုံးနော်မြတ်ရင်စားရင်မြတ်တဲ့ပုဂ္ဂိုလ်ကိုလူတိုင်းစားတယ်ဟုတ်လားမြတ်တဲ့ပုဂ္ဂိုလ်ကို ဖရိယေဘကြီးတွေမှာဟောဒီရန်ကြီးမှာဟောဒီမျိုးကြီးမှာမြရတဲ့ပုဂ္ဂိုလ်ကိုပြိတ္တိအဲ့လိုသိသွားကြီးပါလားယေဘကသူယေဘသာတတာမလားဟုတ်လားဟာသူသာရှိရင်တော့ကွာငါတို့ယေဘကြီးခုနောက်ဆုံးဒီလိုမဟုတ်လားသူသာရှိသေးရင်ကွာငါတို့ခုနောက်ဆုံးဒီလိုမတတ်ဘူးလားမမြရတဲ့ပုဂ္ဂိုလ်တွေကိုပြိတ္တိခွေးတော်မတတ်ဘူးလေခွေးတော်ပြိတ္တိသိတယ် အဲဒီမှာလူငါရောက်နေလေးယောက်ကခွေးစားမကြည့်ဘူးတယောက်ပဲခွေးစားကြည့်အဲ့ဒီငါရောက်ခင်းပြောလို့ပြန်လာရင်ခွေးစားဟိုလေးယောက်ကိုကြုံပါလားတယောက်ကိုကြုံပါလားမရဘူးဘာဖြစ်လို့လဲခရိစ္စံကလုံလားတယောက်တော့ပေးတော်လက်သိပြမတန်လာတယ်လက်ရဲ့အစဉ်တန်တာလက်သွတ်လက်ကောင်းမဟုတ်ဘူးပေးကန်စွန်ကျက်ညတာချင်းပြောရစ်လက်ရဲ့အစဉ်တန်တာ ပေးကံစွန်ကျက်ညတာချင်းပြိတ္တညာသဘောပေါက်ရလားမှတ်သွားမှမိရလားဒီနေ့ကတရားဝင်ရင်လေးအဲ့လို
song mi ro ma le buddha le nya so tyaung mi de kha ya lo khu so ye na prayat nya phong kwet de nya pyet daw la ba twat nya ba na la khaw pi lo a la so na chwe twat de pu le pyan me ho la ba twe ma pyet ba si ne phong kwet de ma pyet ba si ne pyaw ba ma pyet ba si ne นะระเมนัยเตยันไดกองนี้ฤไม่มะไส้ทาวาเนญะลงนี้ฤไม่มะทาวาเนหุล่ะกองนี้ฤไส้ฤเมลงนี้ฤไม่ฉิยเตยันสะดังโกทวาบาอะพุอะกะสีตอกไกฤดาหมอหุสีญุงปิฤดาเอยอมมาสีตอกสะทั้นยอมมาสีตอกเตลมอล่ะดันโซยิฤดายอล่ะยาบายอกายา ตัวสิญญ์ยกขึ้นเลยเจ้าบางทีนี่โหลพี่เรามาญาติญาติไปได้ยังตัวตัวก็เยอะๆบาทว่าอะไรเอาละเอาละโหยเนี่ยม้อเลยป่วยสิญญ์เนี่ยเลยไอ้นี่เลยเหนียวเลยเตียนน่ะไปได้ก็เหนียวเลยอัญญ์ขันธ์พี่แล้วกูก็แจ้งเอานามละไม่แจ้งเอานามละโหบอกเลยเนาะแต่ยังไม่รู้โซไล่บ่าวตัตวะอัญญะอัญญะมิตรชาติมิตรรากะญาณะติ ตุญญะเนเลตุญญะเนเลเปลี่ยนโลสิทธิ์ทัญญะยะติตุญญะเนเลเปลี่ยนโลสิทธิ์ทัญญะยะติเฮ้งาหาที่ตะละมามาอธิมกันนายกูเฮ้ศีลมาและจิตันฤจาเลแลบ่มาและอตันฤบลองสุรุยัพพะธรรมะและไตรไตรบลองสุมณีกูหา มันเนี่ยไหนอ่ะโหเตียนเนี่ยเดียวกายะเมตตามะเป็นไหนกูเลยเตียนเนี่ยเดียวมโนกะเมตตามะเป็นไหนกูเลยงั้นดิโลกุญญีไล่ตัวอสิญญ์ตัวเองงั้นด้วยเป็นเนี่ยเป็นนี้เนี่ยเสียไปโซเลยสรเราใส่ณโลกไม่ท้วยไหนอ่ะอะรู้ไม่ยังมาเลยตัวเนี่ยงั้นแหละบาขอราอะรู้บาเจตสุญญาราอะรู้อ๋อมะตุรสิทธิ์เนี่ยใกล้นี่เนี่ยใกล้ๆเนี่ยโลกนี้ก็โคลองมาละญีจังมาละโคลองมา เอ้อแล้วสรุปยี่ฤาเจอเลยบ่เจอเลยลุโลกะก็ตริษณโลกเปียกว่าเมะเด้อบ่โลกเปียกว่าเมะตริษณโลกโหจี้ตุยะตุซ้าบ่ล่ะเด้อหุล่ะอ๋องายะตะโลตุเมยะโลตุนามะเมเลยสรุปเปยได้ตริษณโลกก็สิล่ะเอ้อโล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 ธรรมะเลยเมตตาเลยท้องมาล่ะเมตตาเลยชัมปาล่ะเลยสรุปบาโลกะเนี่ยจุเม เจ้าเสียงก็มุล่ะปุญญะเนี่ยแหละไม่ได้รู้เด้เนาะแล้วนั้นสกาลนี้คริสเตียนนี่เด้คริสเตียนหมู่မျိုးนี่ล่ะ3รอบแล้วตุ้ยได้ไปส่งได้ไปส่วนเองเด้ตัวนี้แหละคริสต์เจ้าโลกขอได้เตียนหมู่เจ้าจะจองเสบ่ว่ามาเลยรู้เด้จีนลงน่ะเนาะแล้วแต่ละมุสลิมหมู่မျိုးโลกขอได้ ตรุโลမျိုးတွေကလည်းတုံးရင်းခံရောက်တော့စုံလိုက်ပြီဆိုရင်ဖွဲ့လိုက်ပြီဆိုရင်အဲ့ဒါသူတို့ရဲ့ဘုရားရှင်ကိုကြောင်းလို့ခေါ်တဲ့ဗလီကလုံးတွေကိုဝန်မလေးဘူးသူတို့အချင်းချင်းပြိတ္တရဲ့စီလုံးကိုရှိလာမရှိဘူးလားရင်းမျိုးမရှိလားမရှိဘူးလားဒါကဦးနေကဘာသာနိုင်ငံရေးတရားပြောတာလည်းမဟုတ်ဘူးလူမျိုးကြီးလည်းမဟုတ်ဘူးသူတို့ကသူတို့ရဲ့ကောင်းတဲ့စနစ်ဟုတ်လားကောင်းတဲ့စနစ်နော် ตัวเองเตียงเลยเดียวยันนี้เนี่ยสิทธิ์ดิเตียงเลยเดียวชื่อเนี่ยโนเนี่ยเลตัวเองโหลเนี่ยสิทธิ์ฤกโกโลกะอตุอยู่ว่ามาหรอล่ะอยู่ว่าละตุราไม่รู้ล่ะตนาระไม่ตุราฤอนะเบิดตุราฤตะตวยเนี่ยโลกะนี้ก็ไม่ยินยันหมดล่ะเอ้อล่ะตุราโหลละไม่ตุราไหนเว้ยเนี่ยไม่ตุราฤชอบเปียวปะแล้วท่องปะได้เนี่ยปริเสยยินยันบ่ล่ะโหพ่อเนี่ยล่ะแต่ยังว่าปริเสย นอกบุรุษบาตรยามาลุမျိုးฤจารอเตตรงนี้ยอมหลอกสุมิมิสุยิงยังจะบ่มาเลยบาเจ้าบ่ได้จําบ่ล่ะเสียเสียก็บ่ต้องรู้ล่ะดายามาเปยได้สุไลบากุญญาเนี่ยแหละมาเตเวยังรู้สิทธิ์ทัญญะจะนี้กุโกโกเล มาเตเวเตียวเทเลยังจิตติ
Kukukule Matewe Teyau tele yamjeti Teyau tele yamjehula Kalungjele Neyau yamjeta Kondire niya jiyara Sembye jende Teyau tele balu yamjele Kekai kene Kama nehe Nasu kodala kama nago Nago jilu kyoyeta Jombura jombura ก็แต่เนี่ยก็ไม่ก็ไม่ดูแลมาเลยทุกคนก็ต้องมีทุกต้องมีเมตตาก็ก็อธิบายอย่างนี้เสียงมาทำอะไรยังไงเองยังยังไม่ได้มาเจอมาแน่ๆงานเราต้องเอาตัวคนนี้ไปเจอเป็นเส้นเป็นแม่น้ำบอกจ้าเราไม่ต้องไล่ดาลเสียงมาตึ้งตึ้งตึ้งแทนจันทร์ดีอะไรเนาะเอ้ยเราเป็นยังยังเจ็ดเดียวก็เสียงเนี่ยโผล่มาเจ็ดเดียวยังเจ็ดเดียวไม่ได้ ฮัลโหลคุณก็รู้ไม่ดีจ้าคุณก็เดี๋ยวเรื่องยังดีนะอาจจะรู้ก็ต้องให้จ้าว่าเราเรื่องมาต้องอะไรเอ๊ะมาเรื่องอะไรก็ว่าไปเลยงั้นคุณก็ต้องนะอาบอกจะร้องเพลงเดียวเอ๊ะทำไมจะไม่เสร็จหูไม่จะเสร็จอะไรใช่ยูโรเจมูกุปิสเซลูเจนฮัลโหลอาบีเนอเมเนมีบ้านจะมาละตาดมีเรื่องยังอาบอกมาบ้ามา เปลี่ยนยาอยู่โลเลสิไม่ใช่เป็นมวยเกย์ช่วยเกย์ยูดูยูยันสองชอบเกย์ตลอดเลยไม่ได้มาเสียหัวละงั้นที่กันเลยก็มวยเลยว่าเอ็กซ์เลยที่ไหนฮัลโหลมาดีหรอเปลี่ยนวิมาเบลหรอเปลี่ยนเล่นเจสซี่ละเปลี่ยนยาอยู่โลเลสิที่มาเบลมาซี่ละเอ็กซ์ฟังสิอากูเบลได้ยังไม่ได้เนี่ยเดียวนี้ละ งั้นเราทุกคนต้องเนี่ยทุกคนต้องบอกยามาต้องเนี่ยเสียงมาเจนได้ดีละมาเจนได้ดีละเอ้ยเราพาดูรู้ก่อนละตอนนี้เราได้ยามเจนดีละเอ้ยเราต้องเสียงกันก็ยามเจนดีมีโซยมเรนได้เสียงยิ่งกันเขาโยกละเอ้ยเราเรนได้เอ้ยเราตัวเล็กคนนี้เสียงมันเยอะตัวมันที่ลูกคนเดียวเรนยิ่งกันซ้ำ ไอ้เราเองมาตั้งน้องเนี่ยท่านจะแต่ยังเราเองไปยังมันเอ็มโมเลยเราเยอะเลยตู้จ่องงานยากอะไรไม่อยากรู้ตู้จ่องตู้จ่องเองไม่อยากเลยก็เลยจะเราตู้จ่องละกู้จ่องละเจนได้ต้องกู้จ่องตัวละแต่ช้าละกู้เยอะมากเอาเนี่ยสิจ่องละไอ้เราสลายมาดันดูด้วยเลยไม่ได้เว้ย มองเห็นนายดับยัยเด็ดเดียยไม่เอซ่าไม่ดับว่าใส่ทับอยู่เย็นเย้ายังเลยมาเลยอยู่เย็นไหมกูยังใส่ได้ด้วยแต่หนูยืนด้วยยังบ้ามายัยใส่ด้วยใส่หมูมานะอาจารย์ใส่ด้วยมันไม่เป็นอะไรใส่ไปแล้วตัวเลยใส่ไปว่าสิ ดูเส้นที่ตะลุงมาเลยแม้เส้นที่ว่าสิโนเป็นได้ยังเมตตาสิมวยยังก้าวหน้าไม่ยิ่งยามุลาไม่ยันเดชเพราะว่าเราแต่ยามเราเอ็ดเราเมตตาเชื่อฟังเราเมตตาเข้ามาเราโลกนี้ไปได้ยังกูลองมาละเจ้าพ่อเวลาเราอยากดูเราเอ็มเราเลยโบราณสักหน่อยแต่เจ้าสุดลิสเซ่เราบอกกูยังก็เดี๋ยวมาละเจ้าเนี่ยลิสเซ่ที่ลิสเซ่เนี่ยยังก็ได้เนาะ บางทีเรากูลองมาแล้วเลยลูรีฮะเต็มไปหมดจำบ่มาทำอะไรจ้าเลยอาเข้าไปเล่นไปเดี๋ยวมาละสุดท้ายเต็มไปเลยลูรีว่าอยู่ที่มือเลยเต็มไปหมดเลยเนาะเอ็งอะไรก็เลยรู้แล้วกันใช่ไหมรู้แล้วเลยรู้เลยยังไงยังไงก็เลยเชื่อใจจะมีรู้เลยไม่ต้องใช้คนเลยเลยเป็นเราที่ใจอ่อนใจมาเลยสุดท้ายเต็มไปเลย โยบาตเวโลเตเวโลเมียเมตตาเยอันดับต้นเตเวโลเวโมจิละอันยังอันดับตัวโลกนี้เอเยลิเนนาเยเซเนนาเยเซเนนามาชีเลลาลาตัญญาตัวโลกนี้มาตั้งแต่วันน่ะอภังวิลาอัสสะเอเยปีรามวิบุระอัตตาอัตตาเดียปีรามวิบุระอภัยอันดีวิโรปีรามวิบุระโอ้ของละนั่นตัวโลกนี้ ตัวเองมาคุยเราตัวอะไรก็ชดว่าเองเรามาเอ็นเตเวนาใส่โซเดียมโดนทำเพราะเช่นไม่ใช่บุเร่
ติโรธมานีรู้สิล่ะล่ะติเดงาก็แลเอาเลยสรแล้วติเป็นติเดไอ้นี่ติโรธมานีร้อนใจนี่แหละจะจ้วยจ้วยจะจ้วยจ้วยเนี่ยติเป็นนี้บ่เปลี่ยนเปลี่ยนเนี่ยโหก็นี่ก็ปูร่อนี่โตร่อหมอโลปั้นโลเป้อี้มาเปลี่ยนผู้ตูเลนี่แหละติเป็นอี้มาเปลี่ยนผู้แล้วบ่ล่ะเอ้าก็ติเป็นงาก็ตัดแต่งาก็เพชรแต่ไอ้ก็อี้มาเป้ผู้โซบี้แล้วยกติงโยทุ่งแต่ชี้แหละ เอ๊ะแล้วตัตตวะริยะบ่มาบาทานายะเมบ่พอเลยล่ะแต่อย่างเราไปได้เห็นดูด้วยเห็นเมตตาเวรบ่เว้นนั่นน่ะใจแต่ใจไปอัสสะปาปัวเมตตาปัวสิทธาปุญญ์จ้องยะเมบ่พอเลยเนาะเอ้อแล้วเราอยู่ไปยังไม่เย็นเนี่ยมาได้ล่ะเนี่ยแล้วตัวก็ซวยแล้วแต่ยังไม่อ่ะตะนี่เราเยสสารเนี่ย ราชโยคีเอ็งตาละไลมุมาตะเรตองเสยะโสญาติโหญะตั้งออกเนี่ยละตาจิตะจามิยอกล่ะบ่รู้ยอกล่ะมีบ่มีบ่รู้ย่อบ่มีบ่รู้เอ้อญาติโสญาติเนี่ยเวรละเสยญาติมาบ่ชิบ่พี่แล้วชอบเดบ่รอจิรามุต้องเมตตาเนี่ยตะบี้ดอกมีเมยะเต็มเมยะพอดีโลกะโลตะตัตตวะฤกูลองฤยะเลยเมีย มันยิ่งมันเชื่อสิ่งใดเรียนเมียมัดเตะเรียนเชื่อสิ่งใดเรียนเมียตามีเชื่อเรียนเชื่อเดี๋ยวท้องเส้นยิ่งกูมองละมั้งยิ่งเลยเรียนเชื่อเดี๋ยวเอร่าเมียละมัดเอร่าเมียละเอาละเอ็งจะรู้โลกาจีกูเราเลยเรียนเชื่อเมียเลยมัดเอร่าเมียเลยเมียตัวนี้ก็ตีเจนละก็โลกาจีมัดเตะเรื่อยไปจากเมียเหนือเลยเมีย ตะจังไม่มาเลยล่ะบุญบะไม่ล่ะเอ้อญาติโยมเนี่ยเราเปล่าว่าได้โอ้ตะจังเป็นบาบาเจ้ามาบ่ฮู้เด้โลกะวันชื่อเนี่ยตะตะวาฤกูลองซินเยมันนี้มันเชื่อแม้แต่เตียงเลยเดียวยังจะมาเตะเนียล่ะไอ้ตาเนี่ยนิสริยาตะยังสงนปาจอง ပါစုံလပါကြောင့်ပြန်ပြောပါနဲ့ပါလေဧတယေမစ္စရိယယေပြန်ပြောသမ်းပါဧတကမနာလိုရာမစ္စရိယကဝန်တူရာဧတရာမစ္စရိယကနမတေဧတပြောမယ်မနာလိုတဲ့စိတ်ဟာပြည့်တဲ့ရုပ်လောကကြီးများလားမများဘူးလားလူချင်းချင်းဘုန်းကြီးချင်းချင်းရဟန်းချင်းချင်း ယောက်ျားချင်းချင်းမိန်းမချင်းချင်းဈေးတဲ့ချင်းချင်းကာသမချင်းချင်းစိတ်ကာသမချင်းချင်းဆိုင်ကာသမချင်းချင်းသုဒ္ဓရာရောလို့ယောဂီရဲ့ချင်းချင်းနာလိုတာလားမနာလိုတာလားမူလီကောင်းမှလည်းလူလူယောဂီဝင်လာခဲ့တယ်သူကအရင်ဆုံးအရင်ဆုံးမှရှိပါဦးနေရာတွေရတယ်အရင်တော့ဘုရားနော်တရားနာပရိသတ်အချင်းချင်းကိုနာလိုရဲ့လားဘုမနာလိုပါဦး ဒီရရှင်းရှင်းပဲเนาะဒီဒီအလိုရရှင်းရှင်းပဲတရားနာပရိသတ်အရှင်းရှင်းပဲမနာလိုပါဘူးတဲ့ဒီဘုန်းကြီးဘုရားနာလိုရဲ့လားမနာလိုပါတဲ့တော်သေးတယ်เนาะအဲ့ဒါပဲလေရသော်များကပြောပါတယ်နံပါတ်၁အိတ်သာတဲ့အိတ်သာကိုပြင်းတဲ့ရအားလုံးနားလည်အောင်ပြောမယ်သူတော်ဘာကြီးရဲ့အိတ်သေးကိုလည်းလည်းသာသွားရင်သူ့စိတ်ထဲမှာအလိုမကြတာအိတ်သာဟုတ်လား သူများလာလာချင်းအတူတူလောက်တာချင်းအတူတူသွားလာချင်းအတူတူပြောလာချင်းအတူတူသူ့ရဲ့အိတ်လေးကိုကိုယ်တည်းနည်းနည်းလေးသာသွားရင်သိရဲမှာကျင့်တတ်တာလားမကျင့်တတ်တာလားအဲ့ဒါဘာတရားဣဿတရားတရားကောင်းလားတရားဆိုးလားတရားဆိုးဆိုမှတော့တခြားလားအာဟုဆိုလားအာဟုဆိုဒီကောင်းကျိုးပေးမှလားဆိုးကျိုးပေးမှလားတော့ပြတော့နေတော့ အဲ့ဒီအိတ်တန်တရားကိုစိတ်မှထားရင်အိတ်ဆရာများတော့ရှာတတ်တယ်တဲ့ပြိတ္တရေအိတ်တန်တရားကိုစိတ်မှထားရင်အိတ်ဆရာများတော့ရှာတတ်တယ်မနာလိုတဲ့စိတ်နဲ့ပြိတ္တရေအဲ့ရဝင်ကြည့်ပါလားအိတ်ကြောရဲ့လားဇောပါကလေးပေါ်မှာအေဘုံခံတဲ့မှာဘယ်လောက်ပဲအိတ်အပြင်းမိုင်းတာအေးမေ သူရဲ့အင်တန်နေလို့ခေါ်တဲ့တစ္စတိကအတွင်းစိတ်ပူလောင်နေတယ်မနာလို့လားမကျင့်တတ်တာလေမကျင့်တဲ့ဘုရားကြီးကရအလိုလိုရရမှာပေါ့သူကဘာကြောင့်လမ်းတတ်တာရသွားတယ်မကျင့်တဲ့ဘုမလက်ပြန်တာသူ့ဘက်ကောင်းလို့ရမယ်သူကဘာကြောင့်သူကဘာကြောင့်လဲပြည့်စည်ရင်မနာလို့တဲ့စိတ်တွေနဲ့အဲ့ရဝင်တော့အဲ့ဒီညပြောရဲ့လား
ပေးချာလာပြီလေဒါတော့ချက်နေရလားဘောပေါ်တယ်နော်အဲ့ဒါကလည်းရုံးရင်းရက်တယ်တမလလူကမသိဘူးနော်နောက်မှဒီကောင်းတဲ့သိလိုက်မယ်အေးချင်ပါလေပြီးလိုက်မယ်ကိုတရားတဲ့ဘာဖြစ်နေရလားကိုလောင်နေရဒေဒရေပြောကိုတရားတဲ့ဘာဖြစ်နေရလားအဲ့ဒါမြန်စွာဘုရားကအေးချင်မှုလည်းဘုရားပြောတယ်အပြင်းအေးချင်မှုနဲ့အတွင်းအေးချင်မှုအပြင်းအေးချင်မှုကကုသိုလ်တွေလို့ယူလို့ရ ဘုရားဆိုရပါတော့ခုကိုယ်နဲ့ပန်းနာဖို့ခိုင်းဒီပုံပါပဲအဲဒီပုံခိုင်းရရက်တော့ခလိုက်ရလွဲ့ရတဲ့ပြိတ္တအလွယ်ဘုရားအဲ့ဒါအပြင်းရှံကိုကာကွယ်တာပြောပါရန်ကိုဘုပေါ်တယ်နော်အပြင်းရှံကိုကာကွယ်လို့လွယ်ပေမယ့်အစ္စတိကလို့ခေါ်တဲ့အင်တာနယ်လို့ခေါ်တဲ့ကိုယ့်ရဲ့အတွင်းရန်ကြတော့ကာကွယ်လို့လွယ်ရလား စေရင်ညစ်ပြီးတော့စေကြီးပူလောင်ပြီးတော့ပြိတ္တရေသောတာပြာပါဒဉာဏ်နေတာမနဲ့ကွယ်ကလေးတရားနဲ့ပြောပါနဲ့အော်အိတ်တာဟာကိလေသာငါစိတ်တွေဝင်လို့မဟုတ်နှုတ်ချက်ပြည့်စည်နေတာဒီစိတ်နဲ့များငါသိရင်အပေါ်လာအောက်လာစေရင်ပြောကလေးဘုမောတယ်နော်ဘုမဒိဋ္ဌိတယ်လို့နေမြတ်စွာဘုရား စေသမာနမေမယောစေသမာနမေမယောကိုတိတိတေကရုံးတွေကကျန်စီခိုင်းတယ်မဟုတ်လားအာတတိကြီးပါအရေတော့ကဒီဘောရမဘောက်နေတော့ကငါတို့ကိုလူတွေကလာပြီးတော့လူကြတန်းရတယ်ငါတို့စားဝယ်သောက်ဝယ်ပြည့်ပြည့်စုံစုံနေရဘောရမဆိုပြီးတော့ခရံပွင့်လာကလေးကငါတို့ကြတယ်တဲ့လူတွေကအကုန်လုံးဘောရမကြီးသွားကြလူတွေကလည်းဘောရမကြီးသွားတန်းတွေကလည်းဘောရမကြီးသွားတတိတေကရုံးတွေစားစရာပြည့်ရက် အဲ့တော့ပြည့်စည်ဘောရမသာနာပါစိတ်ဝင်တာအိတ်တာစိတ်ပြောပါစိတ်ဒီဘောရမသာနာကြီးပြတ်သွားမှအေးပါဒီလိုမဟုတ်လားဘုရားဆိုရပါစို့ဆိုင်နေဆိုင်ရှင်ပြီးတော့ဖွင့်တယ်သူ့ဆိုင်ကံစံမှာသွားတယ်သူ့ဆိုင်ကံစံမှာမလာဘူးကိုယ်ဆိုင်ကိုကံစံမှာဝဲသူဘယ်လိုလောင်အောင်လုပ်ရမလဲလို့မကြိုးစားပဲနဲ့ကိုယ်ဆိုင်ကိုဘယ်လိုဖြည့်စည်ရမလဲဆိုတာကြိုးစားနေတာတခြားကအိတ်တာလားကျေနပ်လား ကိုယ့်ရဲ့ယာလူကိုကိုယ်ဘယ်လိုတိုးအောင်ကြိုးစားမလဲလို့မစဉ်းစားမဲ့ကိုယ့်ရဲ့ယာလူတာနေတဲ့ပုံကိုဘယ်လိုအလုပ်ပြုတ်အောင်ကြံစီရမလဲဆိုတာတွေးတော့နေတာတခြားလားအိတ်တာလားဘောပေါက်လားသူ့အောင်မြင်နေတာကိုမကျင်နဲ့ပဲနဲ့သူကဘယ်လိုအောင်မြင်အောင်လုပ်မလဲလို့မကျန်စီပဲနဲ့သူများအောင်မြင်တာကိုရက်ကျိုးကျင်တာပြိတ္တရေတခြားလားအိတ်တာလားလောကကြီးမှာအဲ့လိုပုံကိုယ်ရရမလားမရဘူးလား သူများအောင်မြင်တဲ့သူ့ဘလို့အောင်မြင်တာလေငါလည်းအတူယူမယ်ဆိုတဲ့စိတ်နေတယ်။ဟာသူဒီကောင်အောင်မြင်တာအစ္စမပြေဘူးဒီကောင်မအောင်မြင်ငါလုံးပါ။ဒါကြတဲ့ကြတော့သူ့မအောင်မြင်မှသူ့အောင်မြင်မယ်လို့ထင်တာမဟုတ်ဘူး။သူ့ကံနဲ့ကိုယ်ကံပြိတ္တိတူရဲ့လား။တခြားအရာသာပြန်လို့ရမယ်ပြန်ကိုပြန်လို့မရဘူးလေ။ကံကိုပြင်လို့ပဲရတယ်။ပြိတ္တိရဲ့ဘာလို့ပဲရတယ်။ အဲ့ဘာရဟောနေတာစိတ်ကိုဝင်စားရလာမသိပါဘူးတွေ့လည်းတွေ့နေပြီနော်ကံကိုပြိုင်လို့မရဘူးတဲ့ဘာလို့ဝင်ရတယ်ကျင်လို့ဝင်ရတယ်ဒါကြောင့်မလို့သောသောကပြောတယ်မပြိုင်နဲ့မေတ္တာဘောစိတ်ကိုပြင်တာပြောတာဟုတ်လားဒါကြောင့်မလို့ပြိုင်တဲ့ရေတို့ဘာအောင်မြင်တာជីវချမ်းသာနေတာကိုအိဒါစိတ်မဝင်နေ အဲ့ဒါဒိဋ္ဌိတေကောနေကဘယ်ဘောရမဘောသာသနာဘောအိဒါစိတ်ဝေစေတမနာမိမ္မာကိုသတ်တဲ့အလျာပေးပြီးတော့ငါဘိုက်ကိုပြင်ချက်တဲ့လူကုန်လေသွားဆွဲခိုင်းတယ်ဟုတ်လားအောင်ရင်ရှင်ပါတခြင်းလေးမှာတော့ပါပါသေးတယ်ဒီလိုမဟုတ်လားလို့ဆိုလည်းပဲပြိသေးကံကိုပြန်လို့မရဘူးဒိဋ္ဌိတက်ကြောနေရဲ့ကံနဲ့ဘုရားကံနဲ့ဘုနတမိနဲ့ဟာလေးမြင့်ပါတာလေနတမိနဲ့ဘုရားမပြောရင်တော့သူတို့ဘာလဲမိတာအီးပ
ဒီနေ့စီးထွက်လာတယ်။တရားလို့ပြည်တဲ့ဣဒ္ဓတရားကအဲ့ဒါလို့ရင်းဝင်မှာပွားလာပြီဆိုရင်မကောင်းတာတွေကျင်လာတယ်မကောင်းတာတွေပြောလာတယ်မကောင်းတာတွေတွေးပြီးတော့လုတ်တိုင်းဆောင်ရွက်လာတယ်။နောက်ဆုံးတော့တတိယတော်လေးကြီးမျိုးတွေမဟုတ်လား။ဘုမံငွေမှတ်ပြီးတော့ကောင်းကောင်းမကောင်းကောင်းမသိတဲ့မိမယုတ်တဲ့ညီမျိုးတွေမဟုတ်လား။တရားကတွန်းချလိုက်တာလား။ဣဒ္ဓစိတ်ကဆွဲချသွားတာလား။ဣဒ္ဓစိတ်
ตัวอ่อนเนี่ยตัวโกเลยอ่อนอย่างจุลายะเลยเดี๋ยวมาล่ะแล้วเนี่ยตัวอิตาเนี่ยโดดแต่ตัวสู้ๆเฉยๆเดี๋ยวโอเบอีมาโกโกลีบ่ได้ช่องเจ๋นน่ะตากวยรู้ยะเลยไม่เอาล่ะใช่มั้ยโหคุยแล้วตัวโกไก่ก็เลยส่วนไอ้นี่คุยไม่ใช่เนี่ยตักกวยช่องตัวไม่เอาล่ะใช่มั้ยปริตัตอะเปลี่ยนน่ะบาลีน่ะอะเปลี่ยนน่ะเบี้ยน่ะเนี่ยโหอุตส่าห์อะเมียวๆกากวยรู้ยะเลยแต่ตวินน่ะเจียงโก ตะชาเนี่ยตากวยมาล่ะเตียเนี่ยตากวยมาไอ้นี่เตียนี่ก้าวต่อสิยอมบาสิอันนี้ก้าวต่อสิที่ตะชาล่ะเมตตาล่ะตะคู่เนี่ยตะคู่ไหว้เสร็จชื่อเนาะลุลุบะวะเนี่ยเตียเนี่ยเตียเราเนี่ยตะคู่เนี่ยตะคู่ไหว้เสร็จชื่อล่ะมีล่ะชื่อเลยเปรตโหล่ะดังอย่างเราเป็นได้เมตตาเตียน่ะตะจำเป็นก็ပြောว่าเลยชี้ว่าเลยฮ้อว่าเลยโหระยะเม เนี่ยโลกมาหลุดแล้วกูเราไม่มีเช่นเนี่ยไม่เตะเลยยันด้วยเจตนาจะจ้างจ้างล่ะไอ้ตาจ้างล่ะต้องจะบอกล่ะแล้วเราอิตาสิคือสนะเนี่ยเปล่าอย่างชีวิตเนี่ยโลกเราจะสิเนาะมันน่ะไม่รู้ล่ะเนาะนั้นมันไม่มิสริยะเปล่าเลยวนโตล่ะมิสริยะบ่รู้ล่ะกูอย่าอะไรที่จริงๆกูยังไม่รู้ได้อ่ะ อะไรล่ะวนโตล่ะโกไปมาได้อย่างนี้ตุญญ์ยัดออกมาวนโตล่ะโกสั่งเลยลูกทีนี้อย่างนี้ตุญญ์ยัดโหยัดสิออกมาวนโตล่ะเมสริยาดาไปได้งามอยู่สิบาได้ยอมไปได้ก็เลยเหมือนเลยงามอยู่เลยเนี่ยๆเหมือนเลยไอ้นี่เมสริยานามอยู่ก็ไปได้นามะเตอาวาตะเมสริยาบาเมสริยานิยามไปจริงล่ะ ฟังไม่ได้นะดาวน์ชื่อเนี่ยปกติก็ยะจ้วยยั่วจ้วยบาตาตนาจ้วยส่งยั่วนี่เนี่ยปกติก็โดยยกกระดาษแล้วฤทธิ์เวจีเมียงนี่พอมั้ยตันชินตะยะตะสุดาล่ะไม่สุดาล่ะถูกป่ะล่ะเอ้าเมสริยะอาวาตะเมสริยะเนี่ยไม่มีเนี่ยนะนายะได้เนี่ยโหสู้มาไม่มีมั้ย เราต้องเรียนได้ยังคงยึดมั่นต่อไว้มีอัตตบ่ไหนก็ได้ชื่อล่ะไม่ชื่อล่ะเนี่ยมีสิยะได้อายะมีสิยะได้ไอ้นี่เนี่ยไหนยะได้เนี่ยแกงกองนี้โกก็ไกษะละลุจิวะอะยะปริตัยเนี่ยพยายามบอกล่ะลุจิวะไม่ใช่ไม่ติดนามะเลยปกติดาวงาเลยปัจจังไปสิยะดาไปในงาใส่ในดีเนี่ยก็เนี่ยไปล่ะไม่ไปล่ะอาวาตะมิสริยะเกี่ยวกับมิสริยะ อู้หลอกได้ยินมาเนี่ยฤทธิ์อัตตะไม่เตียงโหไล่อยู่ในญาติหมดล่ะอาหุเนี่ยไล่มาเนี่ยฉันก็ทั่วใหญ่พี่ใต้ผู้ยีไม่อยู่โยยะทีญาติท่านเนี่ยทั่วไปแล้วตกใหญ่ใต้ใหญ่เนี่ยฤทธิ์ใต้ฉันก็นี่ตาลุสีดิตาลุไม่อยู่โยยะนั่นเนี่ยญาติผู้ละไม่รู้ล่ะอู้ญาติฤทธิ์แต่ยังไม่รู้ไม่เกี่ยวมากับเนี่ยญาติเราอู้ญาติไม่ไปเกี่ยวอยู่ส่วนตัวรู้ฤทธิ์เตียงไม่ไปเกี่ยวน่ะ คนยังสาธุยาละไม่เอาเลยไม่ยาบาเลยพ่อเนี่ยเราไม่ยาบาเอาล่ะแต่ยังไม่เป็นได้อาวาสมิสริยะนะมั้ยเอ๊ะเนี่ยมันไปจริงน่ะไอ้นี่มิสริยะจะไปได้ทีแรกอ่ะอบอเนี่ยเอาไปยอมเอาไปยอมแล้วนั้นแม้คุณล่ะมิสริยะบามิสริยะปู่ปู่เนี่ยอบอมาวนโตล่ะงาโกกวยเด้พ่อนี้ตุนเนี่ยปู่กวยมาไม่รู้ล่ะ งานหลวงหลวงนี้เนี่ยดาราธรรมนี่โหไปจ้องยောက်ทัวมามะโลดางานเนี่ยอเส้นเย็นนี่เนี่ยตะเงินจิ้งโหกองเนี่ยป้องทัวมาซูยิงนางานตันยอเส้นเย็นนี่เนี่ยกองมาเล่โหกองนอกปาทัวมาจောက်ดางานเนี่ยสีวายีต้วยลงนี่เนี่ยโหกองโหไปสีวายีตะมาหนอกยောက်ทัวมาจောက်ดาโหบอกล่ะ งานโรงเรียนแหลมบีมาไปได้เนี่ยกองเรียนสีใสนี้เนี่ยยะละโหเวะตัวเนี่ยอย่าทัวมาซูราเตชาลากุละเมสริยะลาปุคคุละปุคคุจิ้มโหไล่ไปแล้วคนโดราอันนี้เนี่ยพวกกูตัวไม่เต็มใจจริงๆอันนี้อเส้นนี้เนี่ยพวกกูตัวเนี่ยอเส้นมาอเส้นนี้มาจောက်ตาเดี๋ยวหมดล่ะโลกุตระมาแล้วไปได้บาตาอีมาก็ชื่อมาอยู่ล่ะ อันนี้เรามาเรียนจะจบด้วยเด็กอะไรเรามาเรียนยาจีตัวเราบาดว่าเรียนรู้ละเด็กอะไรน้องเด็กอะไรเรียนรู้ได้แล้วชอบก็เลิกกัน
ဒီလိုလေကျောင်းကလူကိုရှိရမယ်။အခုပြန်မှမေးတာကြီးကြတယ်။
Ela jauh lebih mager jadwal. ยุทธะตัวยุทธะตัวก็มุ่งเนี่ยเนี่ยตัวเนี่ยเตรียมมาดีอยู่เยอะกว่าเนี่ยไอ้เด็กชาติเนี่ยเนี่ยดีเลยนะจ๊ะทุกท่านนําเลยเตรียมมาเปล่าครับแล้วตะลงคุยมาเสร็จได้ดีเด้เนาะไอ้นั่นเนี่ยบาเปล่าเลยสรอกนําเลยก็เข็มป้าป้าตุ๊ซาหน่วยเนาะตะเซ็งอุ้มมาไข่สุยหมอนําเลยก็บาเด้บาเด้กูเลยบะเซ็งเลยสิอ่ะโจ๋อ่ะฝากตัวล่ะเว้ยเปลี่ยนโยกให้ตัดมาหมดเนาะ เออแล้วเนี่ยไอ้เจ๊นี่เสียแล้วตะเนซาตะเนซาตะเนซาเลิกซาเลยတော့ตัวก็โคโรดบ้างก็มุ่ยแต่ปิสิหวยหวยတော့ไอ้นี่มาเสียเลยได้ไม่มาตั้วเลยแต่ตะมาก็บ่นี่แหละซวยไก่โคโรเนี่ยอ่ะบาเลยลั่นตัวตะบี้တော့โกติล่ะตะบี้တော့นําเลยก็เข็มป้าป้าตุซาหน่วยน้องตะเนโหมาไข่เต็มบ่ตะบี้တော့ติล่ะเทศาจีนโคโรอ่ะใส่ดิทําไมมาอยู่กินเลยบ่นี่อะ ตรงเนี่ยเลยเลยจะยอกเลยดีแน่ไปก็ค้ามาไม่จ้างมูลงมาอีหมอไอ้นี่แน่เลยขนาดตะบี้တော့ญัณนาก็ใส่ดีตามมาไม่เจตะผู้คุยมาล่ะจัวจัวมาเต็งตัวลงตุ๊กก็คุยมาบุญญีกาจะคุยมาขอแล้วตุ๊กไม่เจตะผู้ไอ้น่ะบุญญีอยู่ด้วยแล้วล้านฉีกินน่ะดิญัณนาเตชาใส่ขึ้นแน่ไปขนาดตาไอ้นั้นเลยเลยยังๆเปาะ ยินน่ะก็တော့จุยินมูตะโลโลเว้ยยินมูมาบ่วัดตองไม้ก็ชิเมียรโลขอขอนี้เด้คุยมาสรว่าจุเด้อะเจนะผู้ยินป้อมีเนี่ยด้วยล่ะบ่ยินยุเลยบ่ฮ่าบ่คุยมาครับเนี่ยจั่วเลยอ่ะนี่ตกตัวล่ะเลยจาบาดีผู้มาจีนะหมองตาด้วยเลยคือโลน่ะโลปะโลบ่ฮอดเด้คุณรู้อยู่อ่ะนี่คุยโกว่าก็ล้มมาบ่ล่ะแต่เจ้าโลเกตัดล่ะเดี๋ยวมาอีโลโดดอ่ะบ่เนาะหุล่ะ คุยว่าก็ล้มมาบ่โหหัวเลยคุยมาดีกันแล้วคุยมาตะบี้တော့ยีดีกาซะโคมวยยีโหมวยยีบ่บ่คุยมาก่อนเอ้าล่ะไม่เห็นเลยตอนนี้เนี่ยมองว่าอีตัวตัวก็เปล่าเนี่ยไม่ยีตอกทะกันเลยบาเร่เห็นบ้าป้าตุซาหน่วยน้องตะเซ็งอุมาไคช่วยหมอคุยมากันนี่ละเมรีตัดไปไล่กันตัดสิแต่เจ้าโลกเจ๊ได้นําเมรก็ยีไม่อยู่ล่ะยีดีเลยหุล่ะตัวตัวเล็บตัวยีอ่ะ ก็จะกุเซนบ่อยกว่าหั่นล่ะเนาะกุเซนบ่อยกว่าผัดตาถ้าเจอเราได้เตะว่ากุเซนเราก็ค้าเนี่ยน้ําหอดล่ะกูโดนบ่อยแต่กูก็อ่ะเปลี่ยนแล้วกูต้องเลี้ยวแล้วผัดยามากูเลยอึดยาว่ะจิตุดิเนี่ยเล่นมาซอยเนาะกุเซนโดนบ่อยยีดายีดาล่ะตาวอยะดายีดาเลยนะกูโดนบ่อยกูก็ค้ามาเปลี่ยนแล้วกูเตียได้เล่นบ่ล่ะอะกูมาเล่นมาซอยยีอ่ะจ้องว่านี่ยีที่อ๋อ4รอบผัดไปเลยคือแต่ก็ได้เตะว่าเนี่ยว่าถ้าเจอเลยเลยว่าเนี่ย
ก็เลยก้องเลยมาได้แท้เปลี่ยนตัวเลยไอ้อะไรอยู่ล่ะก้องน่ะกูคุยน่ะเราไม่ออกป่ะไอ้อันเนี่ยการเยี่ยชื่อมากูเนี่ยซ้ายซ้ายพวกนี้ตัดน่ะบ่ภาษาอ่ะเนาะทีนี้จําได้อ่ะทีนี้ก็ไปเนาะทีนี้ก็ไปเนาะแล้วพอคุยเสร็จแล้วเนี่ยเวมุ่ยบรรลุมรรคดีหึล่ะจีนแลเจตะวินเสียอ่ะเปล่าภาษาอ่ะ เจ้าเจ้าเนี่ยพูดได้เลยกูก็รู้ว่าเจ้ามันเอากูว่ากูอ่ะเนี่ยเปลี่ยนเยอะเนี่ยเยอะบาเสียอ่ะกูก็เชื่อตัวเองเสียได้เยอะนี่เอ้าแล้วเนี่ยไอ้การชื่อมาไทยพวกนี้กูเนี่ยเข้ามาแล้วกูก็ตีตัวอันนั้นอันนี้แต่พออีกอันนั้นเดียวพออีกอันนั้นเดียวก็เปลี่ยนรู้ดีที่สุดแล้วบาดีที่สุด ตัวเดียวเดียวเหมือนเราได้ยินว่าที่ยิ่งมองไปเราสวยตาคนนั่งหัวมาเลี้ยงหลับหัวพี่เรามาเล็กเนี่ยมาเลี้ยงเราพ่อยิ่งมาช่วยเราเท่านั้นเนาะวันที่พ่อยิ่งได้ดาวคนนั่งหัววันที่ได้เจ้าเจ้าเตี้ยหัวบาลเล่ห์เราไม่ได้อยู่บางมันอะไรก็ได้แล้ววันที่เนี่ยวันที่เรามาคุยกับพ่อคุณยายได้แต่คนนั่งหัวที่ยิ่งมาเลี้ยงเราได้เราเยอะเหมือนยิ่งเอาหลับหัวตัวเราไม่ได้อยู่พ่อยิ่งสุดที่เดียวหมดละคุณยายเสียไปอยู่ที่ไหนก็เสีย ไม่เห็นเลยไม่รู้ไม่รู้เสียงเลยแล้วคุณทำไปดีอะไรบ้างล่ะแล้วคุณเชื่อใจคนเลี้ยงลูกมาในที่ที่ทำไปดีอะไรบ้างล่ะไอ้เจ้าคุณเนี่ยเบื่อตัวเราแต่การเลี้ยงมันยุ่งเสียเลยจ้ะมีทางสุดที่สุดยุ่งยังไงเจ้าลูกยังไม่พอละเอ๊ะอะไรเนี่ยตัวเราเชื่อใจคนเลี้ยงลูกมาเอาไปเอ๊ะอะไรเนี่ยใช้คนเลี้ยงแต่เราเด็กเราไม่รู้ว่าตัวเราตัวเก่งกันตัวเก่งจะกลัวความรู้เด็กเด็กว่า การนำมาฝากไปเลยเดี๋ยวเราก็จะนั่งเก่าเนี่ยเราเนี่ยเราตัวนี้เดี๋ยวเราคุณจะมาเลี้ยงไปเลยไปดูว่าก็จะนั่งเก่าเนี่ยคลีกันแล้วก็อะไร
Dhamma vinsariya sura kurti re dhamma adhi pinya bahu sura vetruti kwama sura. Kuya dhare dhamma pinya adhi pinya bahu sura vetruya kwama sura. Idiya wendare ada kuya re adhi kriya gode santuri ya kwama sura. Halo kukore kukrete ye shi gong shi hura. Shidya re ada ba vinsariya dhamma vinsariya. Asuro naro shi vinsariya na pave. Pale awana mentriya kula mentriya lava mentriya eri toma asoto be nauna baga nene tore wana mentriya ga nene tore nauna ga dama mentriya ga nene tore lego yi mado ula dayamlo eri mentriya nama toto mado to tachala agutu agutu di paritai kaya kaula kaya sura kaya sure eri Ita ye misriya nama ye ita misriya kriya so nama ya ho nato go saushyam nato go asoya ye tayame loka ma shire loka lutaru yam chetira matera ita ya so nama ya Ita ye paduga milu paduga shira tayame ga milu yaswamya ga mira Loga yira ma luta re kriya me kriya ma te ra ma yi ma chen ne pulao ni ra pri ta yi ma yi chen na pa na pa chao e yi ta ne me sari ya te ya so na pa chao chi to re ye lo da da na lo ro ye se ya do bi ya shin ko ra miya ji ti a ba ti kao swa ma dui ho ya do mo ke pa ve ta ti Ritaye senayi le phuvavi kudehora tanayi le semene shikvavi Teyateya mala sahoya mala Satanika le dhura Hola Hore zwe lo eri todama laude toma chiantire Papeza deya toma yongleve loga lutave mingyana Papeza deya ro neleri pyogeve tana mana deki Pyogale တရားမင်းရေးတဲ့နောက်တဲ့တရားသုံးပါးကြောင့်လည်းလောကလူသားတွေမတည့်ဝဲနေရံပြစ်နေကြတာတဲ့တဏှာရဲ့မာနရဲ့ဒိဋ္ဌိရဲ့တဏှာဆိုတာချက်ချင်းအကြီးဆုံးမဟုတ်လားမာနဆိုတာထုံရွှန်းတက်ကြွတာမဟုတ်လားဒိဋ္ဌိဆိုတာအရှင်မားတာမဟုတ်လားပါပင်သတရားဘယ်နှပါသုံးပါးတဲ့အရှင်ဘုရားတဲ့တရားမင်းသာထပ်ပြီးတော့မိပါတယ်တရားရှိရင်ဒီကိုယ်တော်ရဲ့အပြည့်ကြောင့်မဟုတ်ပါဘူးတရားမင်းရှာကြောရှိလို့ ဘုရားရှင်ရောရှင်ရောမြတ်စွာဘုရားရဲ့အဲဒီရောဂါလွန်သားတွေအိတ်တာရဲ့မေတ္တရာရဲ့ပပ္ပိဇံတရားသုံးပါးရဲ့ဘာကြောင့်ဖြစ်တာလဲဘုရားတဲ့အဲ့ဒီတရားတွေကြောင့်လူတွေမတည့်တာအဲ့ဒီမတည့်စေတဲ့တရားတွေလူသားတွေဘာကြောင့်စိတ်ထဲမှာဖြစ်တာလဲဆိုတော့မြတ်စွာဘုရားကလွန်ရင်းလွန်ရှင်းဖြေတယ်ဖြစ်ခြင်းနဲ့ဘုံရင်းကြောင့်ပြောပါကြောင့်စိတ်ခြင်းဟာလောဘမောဟညာ သောတာဒွေမေဝိရဝေအနာပပိစိတ်ကိနာနတိဝိတဘာကတမေဝေယောဇာယံအတိတုကမ္မသုခံဝိကနုယောကောအတ္တကိလမထာနုယောကောကြားဘူးလားဘာမှကြားဘူးလဲဓမ္မစัจ जा ချက်ချင်းအစွန်ရောက်ရင်တဏှာဟုတ်လားအတံကိလဝဒံလို့ရောတာတဲ့မုံကြီးပဲအစွန်မရောက်နဲ့မုံကြီးဟာတခြားလားဒေါသလားအဲ့ဒါလို့မုံကြီးအစွန်ရောက်ရင်ပြိတ္တရေမာနဖြစ်တယ်ပြောပါဖြစ်တယ်မုံကြီးအစွန်ရောက်ရင်လေငါ့ကိုမြန်ပါမလို့ဟုတ်လားငါလိုကောင်းမျိုးကိုငါလိုကောင်းမမျိုးကိုတင်းက ဆိုရဲ့ပြည့်စည်ရေမာမာနနဲ့ထွေးရောက်မှုတွေဖြစ်လာလို့ဖြစ်ဘူးလားဖြစ်တယ်ဒါကြောင့်မလို့ပြည့်စည်ရေအဲ့ဒီတရားတွေချင်းချင်းကြောင်းလဲဖြစ်တယ်ဘုံရင်ကြောင်းလဲဖြစ်တယ်ယသမြတ်ကပြောပါတယ်ချင်းချင်းဘုံရင်ကင်းနေမေတ္တာအစင်းနေတာနေရတိုင်းရယောရဆိုရမယ်ဆိုရင်လောကကြီးပူလောင်ပါလားငြိမ်းချမ်းပါလားဗာပြစ်မှာတရားနာပဲပါလေ Ninyan basi, de kajam lo diri e tiyanam rita pangvina suro
Eita mana domo le mata bale maje bale. Mesariya wado mule le masih bade le mata bale maje bale. Tena mana diri lo boya tena boce join le tenzire pampenza dia le lo omshamba. Eri dia ngawa lo omshamba le maje cemo soye bade ye cici le kemaze. Mauje le kemaze. Cici mauje lude pa aseta taya me. เมตตาเสตตาทายะเมเยโลภะคะวาโมจังมันตะเกโตเปยันติโตเนติติอะวาติกะโรนะชีตวะเมตตาอะเพกังวามะตุยโหปะโตโมเกปะเมตติเตติโตเมอะยันตะโมโมเตนะอิสะวาติโต เตติโตเมอะยันตะโมพุทธีนะอิสะวาติโตเตนะตะเวทุกขะยันตุตะนะอิกะตะเมกิโนปะเวนะอะระตะสุตะยะโมตุไนมะญิงโกระมะพะยะชินติอะยะสะวาติโตตะไรปะยะเปญญะตะตะสุสงมะโหจะโตโมเกปะเมโตอะยันตะโมญิญญะมะติอะญีเปยะอิริยะเมเตนะโรโก เมเมยะเตนะโพโกจิเลเจระไวนามะตะโมพะยะตะวิโลติเตติกังเจโซชินสวะเนนจองติกะระมะติยะวาสิมะจะวาสิโพธุระเรยะจะวาสิไลนะจินต้องไหนยะวาสิอิอะเนจินต้องกวามะเลยโจซะอยู่โหจังเกบะเมมิโตเมหิมิเตยะเจติไสกะวะญะโกโนเตมะริตะปองโนกะเลเว เตติกังเลยะโรโกโลลาสวาโยเมสวาญีตะสวานาโยปุโสกิจะวาโกมิเตนะโทโตโหญะธรรมดานะโทโตนาญะธรรมตะวะนะปัญญะกุโสทุจังตะเวเวยะยะเนจะยะมะจวนตะเวยังตะโลสงฆ์โตสนะไตโนมีนะสวาโตกะวะตะโลเนเตยานะปะริตะปังปุโรหะโลติตะวะระเตริญะญะกะไตโกกาลาไตกาลาไตมา ทุกข์ทุกข์ไส้ละเพียงโลอิสาจึงพยามณีจำมาจำตาจึงชื่อกะโกมิบวรโตบวรโตมุขฉะมะตวยชื่อไหนจะวาสีโกณดี